పైకి ఎగరేద్దాం రా. అవునన్నా పైకి ఎగరేద్దాం. ఎవ్వరు చూడన్నట్టు ఎత్తుకు ఎదిగేద్దాం. అరే యశ్వంత్ పైకి పోద్ది మళ్ళీ అవపడిపోయింది అనుకో నన్ను అనకు, అర్థమవుతుందా? అవునన్నా నువ్వు ఇప్పుడు ఎత్తులు పడుతున్నావు కానీ తర్వాతకి పైకి పోతే ఏం చేస్తావన్నా? పైకి ఎగరేస్తా. నువ్వు పైకి పోయిందనుకో నీకు అవపడదు తెలుసా, అంత పైకి ఉంటుంది తెలుసా, అంత పైకి ఉంటుంది. కైట్ ఎగరదు నాకు తెలుసు. ఈ ఇళ్ళకనే పైకి ఎగురుతుంది ఎత్తుకు ఎగురుతుంది అని ఏతులు చేసిండు. ఇలా కైట్ ఎగరదు. యశ్వంత్ పైకి పోద్దురా, ఏం బాధపడకు. సుక్కలలో పోయి పంచ సుక్కలు అందుకుంటుంది, సుక్కలలో పోయి పంచ సుక్కలు అందుకుంటుంది. ఏం బాధకు, పైకి ఎగరేద్దాం. ఏం బాధ, పైకి ఎగరేద్దాం. పైకి పైకి అరే అగోందిరా పతంగి వాడు అవపడుతుంది చూడు. అగోందిరా ఆడ పెట్టుకొని నీ సుక్కలు అంటే వారా సుక్కలు నైట్ అవపడతాయిరా, నైట్ చూపిస్తా తీరా. అన్న సంక్రాంతి అయిపోయి 3 రోజులు అవుతుంది అన్న, 3 రోజులు అవుతుంది. నువ్వేమో కైట్ ఎగరాదు, అది కాదు ఇది పోదు. నా సంబరానికన్నా కైట్ తెచ్చుకొని ఎగరేసుకుంటా. అరే ఆగురా ఆగురా ఆగురా, అరే ఆగురా ఆగురా, ఏ ఆగురా, అరే ప్లీజ్ రా యశ్వంత్, అరే యశ్వంత్ ఆగురా, అరే ఆగురా, అరే ప్లీజ్ రా ఆగురా, అరే ప్లీజ్ ఆగురా. అరే ఈ అమ్మ ఇంకొని చూసుకొని ఇంకొంతోనే ఎగిరేస్తా, ఈడే దొరకాల. అంటుంటే ఈ సంక్రాంతి కాదు మళ్ళీ సంక్రాంతి దాకా ఎగరేస్తా ఎగరేస్తా అని ఫోజులు చేసుకుంటూ కూర్చుంది. మంచి కైట్ దొరికింది, కైట్ దొరికింది. అంతటి వచ్చిందా మంచిదని, మంచి కైట్ దొరికింది. దొరికింది మంచిగా, అంతటి నుంచి ఈ పాటికి ఏం చేయలేదు బింజలేదు. వచ్చే సంవత్సరం దాకా ఎగిరేపించు, మంచిగా ఎగిరేసుకోవచ్చు. నాకు ఫుల్ ఎంటర్టైన్మెంట్ ఉంది మంచిగా.